সো গাইস ফাইনালি পালে আমরা স্ট্যান্ড ক্যামেরা স্ট্যান্ড চল এই স্ট্যান্ডে কয়রা ভিডিও বানাবো সো যদি অর্ডার দিলে ওটা এহে জালিগা আমরা অর্ডার দিয়ে ওরা কমপ্লিট হলে সাকসেসফুল হলে এলদে তোরা কয়না ভিডিও দিব তো চেতা আনবক্সিং করব এটা মই বুঝতে রেখে সো এই পালে আমরা ফ্লিপকার্ট লাগান কি ভাই দে না পায় सांगे खुले संग ओपन के जाएंगे दे ऐसे ओपन करूँ रूम में यारो ना जाए रूम में जाओ टाइम नहीं मने है कुनों नहीं पाया मरे वो भाई साहब ऐसा तो उसको रे ऐसा दंगने ये देखी दे वाव ये किसने का माल मेटल किसने इधर था Said by Alpha. ये माला साहब ये जिनका ऑर्डर इसे उनका नाम ऐसे तो नहीं क्या ये गाड़ी नहीं है ले गाड़ी लेने जाता है ए की को मेल दे की को ये जो सातोरा ये बात की इनके ब्लॉग में मिला लिबो नहीं क्या हटा Oh, exactly. Oh, এটা ইনকা কে বুঝতোরা হাই হ্যালো फ्रेंड्स वेलकम बैक माय YouTube चैनल my channel নতুন আইলা চ্যানেলটা সাবস্ক্রাইব কর আর বেল আইকনটা দাবাও নিয়ে মই নতুন নতুন ভিডিও আপলোড দে তো তুমি লোগ যায় আজকে কি ইনকা কে মোবাইল লে ভিডিও আপলোডিং কেনা লাগছে কমেন্ট কে জানাও বুঝছে ভালো লাগলে লাইক কর শেয়ার কর इधर मोबाइल पे वीडियो बनाबो আজকে থেকে টাটা হ্যালো फ्रेंड्स वेलकम बैक माय YouTube চ্যানেল তো আইসি আমরা বুঝতুরা যুদ্ধ চামান উড়ে হয়ে গেল আনবক্সিং হয়ে গেল এলদে শুরুয়াত করব আমরা ভিডিওরা যদি ভালো লাগে লাইক আর শেয়ার মোলা চ্যানেলে নতুন হলে চ্যানেলটা সাবস্ক্রাইব কর তো